ราะฉะนั้นลูกบางคนมันไปเว้าให้พ่อให้แม่ว่า เจ้าบ่อยากได้ข้อยดอก ด้วยอาศัยราคะตัณหาของซุเจ้า นอนนำกันแล้วมันเป็นเหตุให้ข้อยเกิดขึ้นมาซื่อๆ ดอก ในเมื่อเกิดขึ้นมาแล้วซุเจ้าย้านผู้อื่นเว้าพื้นเจ้า ก็เลยเลี้ยงข้อยมาซื่อๆ ดอก ความเว้าของมันแหม ความจริงคันหมามันเว้าเป็น หมามันก็บ่เว้า หมามันก็บ่เว้าความนี่ แต่ลูกบางคนนี่มันฮ้ายกว่าหมาจั่งว่า อันนี้ปรารภปันฟังเนาะ เพราะฉะนั้นมันจั่งเกี่ยวข้องกัน ธรรมชาติมันเป็นเองจั่งซี้ เพราะฉะนั้นจั่งขอปรารภมื้อนี้ว่าไปหาเลาะของในวันแม่ ก็บ่มีอิหยังหลายดอก ว่าเอาไปต้อนผู้เฒ่าจักหน่อย ผู้ใดผู้เฒ่าเพิ่น ผู้เฒ่าผู้แก่ เพราะว่าโยมแม่ก็เสียแล้ว ผมก็ดี เป็นลูกกำพร้าเบิดนะ กำพร้าพ่อกำพร้าแม่ว่าซั่น จากไปแล้ว โยมแม่ก็จากไปแล้ว คันโยมแม่อยู่ก็ต้องหาของไปต้อนเพิ่นว่าซั่นเถาะ คันบ่ไปยามหนึ่งก็ต้องไปยามหนึ่ง เที่ยวเมือว่าซั่นเถาะ อันนี้มันเป็นสิ่งที่น่าคิด เพราะว่ามันเกิดความอบอุ่นจิตใจนะ ระหว่างพ่อแม่ลูก เฮ็ดให้คือกันกับเพิ่นเลี้ยง ช่วงเพิ่นเลี้ยงเฮาจั่งซี้นะ เฮายังน้อยๆ อยู่นี่ พ่อแม่เพิ่นกก เพิ่นเบิ่ง เพิ่นแยง เวลาเฮาไห้แต่ละเทื่อนี่เพิ่นอุ้มปั๊บใส่อก ซ้อมไม่ออกมาวัดมาวา จั่งว่าเด็กน้อยไห้มันบ่ได้ว่าหยังนี่ มันดื้อก็บ่ได้ว่าหยัง มันสิฮ้อง มันสิเว้าเล่นก็บ่ได้ว่าหยัง เด็กน้อย มันเป็นตาเบิ่ง เป็นตาฟัง มันไห้ก็เป็นตาฟัง เด็กน้อยไห้ มันบ่มีมารยาคือคนผู้ใหญ่